계단을 오르내릴 때나 쪼그려 앉을 때 들리는 무릎의 소리, 과연 괜찮은 걸까요? 오늘은 원인과 예방법에 대해 함께 알아보겠습니다. 원인은 다음과 같아요. 1. 연골의 마모. 나이가 들면서 무릎 연골이 마모되어 뼈와 뼈가 맞닿으면서 소리가 날 수 있습니다. 2. 활액의 변화. 관절을 윤활하게 하는 활액의 점도가 변하면 소리가 날 수 있습니다. 3. 인대나 힘줄의 이상. 인대나 힘줄이 관절 위를 지나갈 때 마찰음이 발생할 수 있습니다. 4. 근육의 불균형. 대퇴사두근과 같은 무릎 주변 근육의 불균형으로 인해 소리가 날 수 있습니다. 그렇다면 무릎 똑똑 소리 괜찮을까요? 대부분의 경우 단순히 소리만 나는 것이라면 크게 걱정하지 않아도 됩니다. 하지만 다음과 같은 경우에는 주의가 필요합니다. 1. 통증이 동반될 때. 소리와 함께 통증이 있다면 관절염이나 연골 손상의 징후일 수 있습니다. 2. 부종이 있을 때. 무릎이 붓는다면 염증이나 부상의 가능성이 있습니다. 3. 무릎이 잠기는 느낌이 들 때. 관절 내 이상 조직이 끼어 있을 수 있습니다. 4. 불안정한 느낌이 들 때. 인대 손상의 가능성이 있으므로 주의가 필요합니다. 예방법을 알아보겠습니다. 1. 적절한 운동. 무릎 주변 근육을 강화하는 운동을 하세요. 스쿼트, 레그 프레스 등이 도움이 됩니다. 2. 체중 관리. 과체중은 무릎에 부담을 줍니다. 적정 체중을 유지하세요. 3. 올바른 자세. 바른 자세로 걷고 앉을 때도 무릎에 무리가 가지 않도록 주의하세요. 4. 스트레칭. 규칙적인 스트레칭으로 무릎 주변 근육의 유연성을 유지하세요. 5. 적절한 신발 선택. 충격을 흡수하는 좋은 신발을 신으세요. 의사의 상담이 필요한 경우는 다음과 같아요. 1. 지속적인 통증이 있을 때. 2. 무릎이 붓거나 열이 날 때. 3. 무릎이 불안정하거나 잠기는 느낌이 들 때. 4. 일상생활에 지장이 있을 정도로 증상이 심할 때. 무릎 건강은 우리의 일상생활과 삶의 질에 큰 영향을 미칩니다. 단순한 소리라면 크게 걱정하지 않으셔도 되지만 불편함이 있다면 주저하지 말고 전문가와 상담하세요.